เขาดีใจคือไข่ ขนาดบ่ต่อยังทั้งใจคนขาด คุณเจ้าไปทางใด คุณเจ้าไปพักผ่อน มีต้นอันนั้นท่านออกมาไปล่ะ ต้นเทียนท่านออกมาไป รถกำลังทำพิธี ลูกให้หลานมา ก็เรียกโตนสาดดอก ลูกหลานเบิดอัดเบิดเบียร์ เอางวดนี้ปู่ว่าสิให้ลูกให้หลานมีโชคคือเก่า ที่ผ่านมาปู่ก็ให้ลูกให้หลานได้มีเฮกับทุกคนอยู่ดีล่ะเนาะ หลานสาว งวดนี้สิเอาสามโตหรือสองโต แล้วแต่ปู่สิให้จ้า มาบอกเสียงดัง ปู่จนตื่นสิ ก็สิเว้าเสียงดังนี่ ตัวละบาทก็ได้ซื้อแหมปู่ มันเหมิดอัด ขอบอกแล้วบ่ ขึ้นเลยหนีเลยเนาะ ปู่ตื่นยุบเลยสิ เดี๋ยวเบิ่งลูกเบิ่งหลานแต่ละคน โชคลาภก็บ่มี บางคนถือขอดบ่ได้ทุนคืนก็มี อย่าว่าขอปู่ อย่าเว้าแฮงปู่ ขาแล้ว โอ้ เรียกโตนสัตว์ นางน้อยนี่ โอ้ ว่าหัวดี สิไปขอภูมิกองสลากให้ลูกให้หลานอยู่ดอก สาธุ ลูกหลานเสียสูญไป ที่ผ่านมาปู่สิเอาคืนให้หมดซุบาท สาธุ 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 จ้า ปู่ไป ยอมลดละบารมีลง เพื่อสิให้ลูกให้หลานได้มาสร้างมาแปลง ทางพระพุทธศาสนา ได้ยินพระคุณเจ้าว่าอยากได้กระเบื้อง แม่นบ่ แม่นจ้า ศาลา ลูกหลานมามื้อนี้ มาขอเลขนำปู่ จ้า ลูกหลานมาปู่ก็สิรู้โลดเด้เนาะปู่ ปู่กระเบื้อง มันบ่หลายเม็ดคือปู่ว่า หลายเม็ดอยู่ดิปู่ มันบ่หลายเม็ดดอก จักเม็ดซั่นน่ะปู่ว่า ปู่คำนวณเบิ่งก่อนเด้อ จ้า ส่ำนี้สิบ่ถือดอก ปู่เคยสร้างมาหลายแล้ว ค่ะ ศาลาหลังนั้นก็ฝีมือปู่นี่ ได้มาสร้างให้ลูกให้หลานได้อยู่ได้เซา ฮอดมือปู่ สมัยตะกี้เลื่อยมือเด้ เฮ็ดเป็นสัญลักษณ์ไว้ให้ลูกให้หลานเบิ่ง ค่ะ ดึงกันสิปู่ แม่น หนึ่งข้างหนึ่ง ผู้หนึ่งข้างหนึ่ง ดึงกัน ปู่ว่ามันบ่หลายเม็ดติปู่ว่า ทั้งหมดศาลาที่ลูกหลานสิเอากระเบื้องมาปู ปู่สิเขียนตัวบัด ปู่ไพเพิ่นบ่เขียนใส่กระดาน โอ้ หก ห้า หก หก 656 บ่ เอ้า ปู่เพิ่นสิเขียนใหม่ 9 0 นางมันเก่งมันทายใส่ปู่ ขนาดปู่บ่ทันเขียนเอาว่าไปก่อน พี่น้องแนมมือปู่ทันบ่ค่ะ แนมมือปู่ทันบ่เนาะค่ะ 656 เด้เนาะ 656 กับ 90 เอ้า ฮอดไสแล้วบัด โอ้ ลืมแล้วเด้บัด ฮอด 90 แล้วปู่ หก หก ห้า หก เก้า 60 พี่น้องเขียนเลยเด้อ ผู้อยู่ทางบ้านก็ได้ 2 0 20 นี่ลำนี้ นี่ซ้ำนี่เด้อพี่น้อง อัดเบียร์ได้มาปูคุณเจ้าเบิ่งแนมมือปู่ทันบ่ โอ้ย แนมบ่ทันทันปานใดแม่ปู่ โอ้ย มันบ่คือหม่องอันนั้นเนาะปู่เนาะ ตั้งใจเบิ่งแน่ 656 90 กับ 20 แม่นบ่ปู่ เอาเบิ่งอีกที ให้พี่น้อง เบิ่งกระดาษ 6 เอาเบิ่งกระดานเด้อพี่น้อง 5 6 9 0 เห็นแล้วบัดนี้ปู่ 2 0 ศูนย์แห้งๆ ศูนย์แห้งๆ พี่น้อง แม่น 20 ศูนย์มันมาแห้ง งวดนี้มันก็สิมีศูนย์อีก ลูกหลานให้ไปซื้อรางวัลใหญ่เด้อ รางวัลใหญ่ติปู่ แม่น รางวัลใหญ่ ลูกหลานก็สิได้มีเงินมาสร้างซอยพระคุณ สิได้ซื้อตรงนี้ปูศาลาเด้อ ปูให้เป็นรางวัลใหญ่ รางวัลที่หนึ่ง มีหยังข้องใจสงสัยถามปู่มา ข้องบ่ มีข้องบ่ บ่มีแนวข้องใจแล้ว ที่ผ่านมา ปู่ให้ลูกให้หลานถืกมาตลอด นี่จังหวะมื้อหนึ่งบ่ปู่ แม่น งวดวันหนึ่งมันพลาดไปซื้อ เอ้า 90 กับ 20 ปู่เน้นให้ตัวใดปู่ มักตัวใดหลายครับ 9 0 0 ปู่เน้นตัวนี้ โอ้ ปู่เน้น เน้น 90 พี่น้อง เน้น 90 เด้อครับ ดูมือนะ 90 ครับ ตัวเน้นตัว ฟาดมันลงไป ฟาดมันลงไป ฟาดโลด เห็นอยู่ไสฟาดโลดว่าซั่นพี่น้องเอ้ยพี่ ฟาดโลด หลานให้ซื้อหลายๆ เด้อ ซื้อหลายๆ เด้อ ซื้อหลายๆ หลานเรา ให้ได้มาสร้างมาแปลง ปู่ให้รางวัลลูกหลานบ่ปู่ แม่น ให้ซื้อหนักๆ ตัวนี้ ตัวใดปู่ ตัว 90 นี่บ่ เบิ่งมือปู่นะแม่ 9 0 เห็นแล้วบัดนี้ ศูนย์งวดนี้ บ้าฟ้าไว้ก็บ่ฟัง มันสิมาอีก บ้าฟ้าไว้ก็บ่ฟังพี่น้อง แม่น ลูกหลานอยากซื้อตัวเดียว ให้ซื้อศูนย์ ศูนย์ ศูนย์มาแฮงบ่ปู่ แม่น ศูนย์มาแฮง ปู่ศูนย์แฮง ปู่มักศูนย์ ปู่มักศูนย์ เขียนไว้แคปไว้เด้อครับ พี่น้องเอฟซีครับ ปู่ไพครับ 20 น่ะตัวแถมให้ ตัวแถมนะครับ พี่น้องอย่าลืมตัวแถมเด้อครับเด้อ ตัวรองเนาะ ตัวแถมของปู่สิแม่นตัวรอง ปู่ให้ตัวแถม 20 ไปให้ลูกให้หลานซื้อเน้นหนักๆ ก็คือตัวนี้ล่ะ นี่ล่ะ ตัวเน้นหนักก็คือ 20 แม่น 90 โอ้ อัน 90 ตัวเน้นหนัก 90 เด้อ เน้นเสมอเลยก็ได้พี่น้อง เลขบ่หลายตัว เขียนเสมอ ซื้อเสมอ คัก เห็นคักไป เห็นคักแล้ว เห็นคักแล้วปู่ สาธุ สาธุค่ะ เพิ่นให้เน้น 90 อยู่ดีมีแฮง นี่คือของปู่ไพนะครับ เลขปู่ไพนะครับ ให้พากันรวยทรัพย์เงินทอง ให้ได้มาสร้างมาแปลง ปู่ขอฝากฝังไว้เด้อ มาซอยสร้าง ซอยพระคุณเจ้า ให้ได้สร้างได้แปลง ครับ ให้ได้มีบารมีกันทุกคนทุกคน อย่าลืมหยาดน้ำหาปู่ไพนำแน่ ครับ ปู่สิได้รับส่วนบุญกุศลนำลูกนำหลานเด้อ ค่ะปู่ ให้ลูกให้หลาน รวย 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 และรวย สาธุ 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 656 ตัวเน้น 90 ตัวกัน 20 นี่เป็นเลขปู่พาย แต่ว่าเลขย่าสมอน 538 66 กับ 65 เด้อค่ะพี่น้อง 656 90 20 ค่ะ เลขปู่พาย